SK 모형이라고 혹시 레진 회사 그 회사에 실장으로 있었던 적이 있고 한국 모형 아카데미라고 최초의 모형 학원이 있었습니다. 그때 초대 강사이기도 하고 지금은 전시 모형, 박물관에 들어가는 모형 제작하고 있고요. 최근에는 총 만들어요. 방송이나 영화 아니면 또 이렇게 박물관에 들어가는 총 같은 거 많이 만들고 그러고. 특별히 오늘 무슨 주제를 가지고는 아니고 제가 주로 다루는 것들이 이제 장비들. 그래서 여러분들이 쓰는 장비를 쓰는 방법, 제가 알고 있는 방법, 그리고 저희 작업실에 오면 많이 물어보시는 것들, 그런 것들 위주를 그냥 이렇게 서로 얘기를 해보면 재밌지 않을까. 그래서 옛날 얘기 하듯이 하면 될 것 같습니다. 가보신 분은 아시는데 2층에 보면 전시실 있어요. 그 어떤 분위기냐면 그 킬러 영화 보면 총 사러 가잖아요. 그럼 뭐 이렇게 띵 누르면 징 열리면서 총 막 수백 점 보이잖아요. 약간 그런 분위기입니다. 그래서 가서 구경할 수 있는 분들은 진짜 좋은 기회인데 저도 가서 봤거든요. 되게 좋았어요. 지금 그런 것들을 하시고 어쨌든 우리 카페에서는 에코락 갤러리에서 모여 전시를 하셔가지고 그렇게 좀 이제 먼저 소개를 드렸었어요. 그래서 아무튼 오늘 좀 이렇게 먼 곳에 계시는데 제가 모셨습니다. 좀 얘기 잘 주고받고 놀았습니다. 사실 계신 분들이 이렇게 딱 봐도 초보는 안 계신 것 같아요. 초보한테 해줄 얘기 그런 거 좀 생각을 하고 왔는데 그런 게 잘 없어서 좀 뭘 할까 좀 고민이 되네요. 일단 저를 아시는 분이 별로 없죠. 궁금하신 거 있으면 답변을 좀 대답을 해보고 그러면서 좀 시간을 좀 해볼까요? 앉아서 하겠습니다. 그러면 컴프레서 대부분 사용하시죠. 컴프레서 장비 활용법에 대해서 자료를 준비를 하지 않았지만 말로만 해도 될 것 같아서 제가 그 컴프레서 사용하시는 분들 작업실에 가보면 제일 놀란 게 제가 컴프레서 사용하시는 분들 작업실에 가서 보면 가장 좀 의아한 건 거기는 레귤레이터입니다. 에어필터라고 우리가 얘기하죠. 공기 조절도 하고 그리고 물도 수분도 걸러주는 그 장비가 컴프레서에 달려있어요. 컴프레서에 에어필터 달려 계신 분 그렇게 쓰시는 분 에어필터가 수분을 걸러내는 방법은 컴프레서가 작동을 할 때 발생되는 열과 공기가 합쳐진 게 식어서 물이 생깁니다. 그 물이 생기는 가장 큰 부분은 호수예요. 근데 레귤레이터가 컴프레서에 달려있으면 레귤레이터를 거쳐서 나올 때 이미 공기는 뜨거워져 있는 상태고 그 공기가 에어 호스를 통과하면서 점점 식어서 수분이 쌓여서 물이 나옵니다. 내가 에어필터가 달려있는데도 물이 나온다 그러면 그건 거의 10중 8구 레귤레이터가 컴프레서에 붙어 있어서예요. 실제로 그런 장비를 사용하는 업체들에 가면 컴프레서 따로 에어필터 따로 그리고 그 사이에 반을 이을 때 제일 좋은 건 공관입니다. 공관. 우리 에어컨 배관처럼. 그래야 공기가 식어서 수분을 걸러주게 돼 있어요. 그런데 장비를 생산하는 업체, 예전에 오공컴프라든가 또 몇 군데 컴프레서 제조하는 데들도 다 필터를 거기다 달려 있어서 소비자들이 그 필터가 컴프레서에 달려 있으니까 그냥 사용을 하게 돼서 왜 나는 물이 안 걸러지냐 필터를 두 개씩 달고 그러는데 그거는 필터와 컴프레서 사이에 호스를 연결하지 않는 것이 가장 큰 겁니다. 그래서 혹시라도 내가 아직도 컴프레서에 필터가 직접 달려있다 그러면 그거 분리를 하셔야 돼요. 장기간 사용을 할수록 물은 더 많이 나올 겁니다. 그거 하나만 잘 지켜도 물은 줄어들게 돼 있어요. 그리고 장비 얘기하는 김에 에어브러쉬 사실 제가 사용하는 에어브러쉬는 다 옛날 거라 올림포스 요즘에는 올림포스 거의 안 보이더라고요. 저는 아직도 올림포스를 꽤 많이 사용을 하고 있는데 트리거 방식과 그 다음에 버튼 방식 다 더블 액션이니까 다들 알고 계시죠. 제가 사용을 하는 것 중에 많은 분들이
분들이 와서 질문하신 것 중에 어떻게 이렇게 오랫동안 장시간 에어브러시를 사용을 할 수 있냐. 그래서 에어브러시를 몇 시간 사용하는 게 뭐가 문제인지 몰랐는데 보통 이제 실리콘을 쓰면 손가락이 힘들어서 대형 장비를 작품을 사용하는데 좀 어렵다 이런 얘기를 하세요. 그러니까 제가 에어브러시를 오래 작업을 하다 보니까 생기는 노하우들 별거 아닌 건데 좀 드리면 좋은 팁이다 생각하는 게 많은 분들이 이 검지를 사용을 하시는데 엄지를 사용을 안 합니다. 엄지를 사용을 합니다. 예를 들면 에어브러시 같은 경우에서 실버 브러시 같은 경우에 저는 이제 중지를 많이 사용을 하는데 이 중지를 사용할 때도 이 엄지를 사용을 해야 됩니다. 에어브러시를 당길 때 얘만 당기고 있으면 정밀 조절이 좀 어려워요. 그러니까 양을 조절할 때 좋은데 고정을 할 때 내가 일정 양으로 일정한 사이즈를 오랫동안 칠을 하고 싶다면 어느 정도 당겨져 있는 상태에서 고정을 해야 되잖아요. 이때 엄지를 씁니다. 엄지를 갖다 놓고 이 중지와 엄지를 비벼가지고 고정을 하는 거예요. 이렇게. 그럼 2시간, 3시간을 사용을 해도 손이 아프지 않거든요. 버튼식도 마찬가지입니다. 버튼식을 이렇게 사용을 하시잖아요. 이때 엄지를 올려서 버튼식의 위에 상부 부분과 엄지를 합쳐가지고 고정을 딱 하면 내가 원하는 양에서 엄청나게 쓸 수 있어요. 그리고 장시간을 사용하실 때는 엄지를 사용하는 것도 편합니다. 엄지를 사용할 때는 마치로 검지 위에다가 손가락을 미끄러뜨려서 고정을 딱 하는 거예요. 그리고 요거는 말고 없이 에어브러시를 많은 분들이 이렇게 사용을 하세요. 이러면 내가 칠해지는 부분이 잘 안 보입니다. 맞아요. 가장 잘 보이는 방법은 옆으로 보는 거겠죠. 손을 이렇게 쓰면 오래 못 써요. 힘들어요. 검지를 사용을 하면 훨씬 더 편하게 쓸 수 있습니다. 내가 칠을 하는 대상면을 보면서 엄지를 사용해서 검지에 딱 붙여가지고 고정을 하면 좌우할 때 거리감도 조절하기가 쉬워지고요. 장시간 사용하는 것도 굉장히 편해집니다. 물론 조금 더 오래 쓰시는 분들은 다 같이 아시겠지만 왼손과 오른손은 같이 써야 돼요. 같이 움직여주면 훨씬 편합니다. 그리고 가끔 작업을 할 때 모형을 가운데 하나 놓고 작업을 하시면서 불편해지는 경우가 있어요. 어떤 경우냐면 에어브러시를 뿌리는데 내 팔은 안으로 못 갑니다. 갈수록 틀어져서 불편해요. 그냥 편안하게 내가 쓸 수 있는 거와 제일 먼 중간에다가 모형을 두는 겁니다. 눈하고 거리감도 좀 편하고요. 여기서 움직여야 안팎으로 움직이기가 쉬워요. 이렇게 작업을 하니까. 근데 보통 보기가 편하려고 모형을 앞에다 놓고 작업을 하면 한계가 오는 거죠. 내가 쓸 수 있는 가동 범위가 이만큼인데 큰 작품을 작업할 때요. 비행기 날개나 동체를 칠할 때 얘를 앞에다 놓고 칠하니까 움직일 수 있는 부분이 적어서 얼룩이 많이 칩니다. 그래서 내 가동 범위를 아시는 게 좋아요. 내 팔이 여기까지 올 수 있고 여기까지 갈 수 있으면 모형은 중간. 그러면 이만큼 칠할 수가 있어지는 거거든요. 그런데 이게 힘드니까 이제 가동 범위를 엄지를 이제 붙여서 버튼식은 엄지를 쓰고 엄지를 쓸 때 검지에다가 붙여서 고정을 해주면 굉장히 편합니다. 저는 별거 아니라고 생각하는데 많은 분들이 이 팁을 잘 모르시더라고요. 그래서 이런 이야기 좀 해드리려고 오늘 온 겁니다. 약간 큰 사이즈는 ES6 리치펜 제품을 사용을 하는데 요즘에 다들 제가 쓰는 장비가 너무 그 정도로 안 들리나요 제가? 목소리가 작지는 않을 텐데 그냥 얼굴 튕기려고. 이 리치펜도 제가 좀 주로 쓰는 장비예요. 얘가 에어브러시가 4에서 6까지 나오는 거기 때문에 확산 범위가 좀 크고 이것도 그냥 작업하면 굉장히 힘듭니다. 그래서 엄지를 항상 사용을 하는 거죠. 엄지나 검지, 중지를 사용을 손가락을 2개 이상 사용하시는 걸 좀 연습을 하시면 작업하실 때 좀 편할 거다. 요 팁을 제가 이제 박물관에 전시관 모형을 하다 보니까 칠을 5시간, 6시간씩 며칠 동안 작업하는 그런 기간이 많아지다 보니까 저도 모르게 채택하고 취득해서 쓰고 있는 방법이거든요. 그런데 이제 어느 정도 고수가 되신 분들은 작업 시간이 늘어나니까 그 피로도 때문에 좀 손가락이 불편하다 하시는 분들, 그래서 그런 팁을
해주시면 좋을 것 같고, 도색을 할 때 제가 많이 쓰는 표현 중에 먼지가 많이 붙는 분들 또는 반건조 많이 올라오는 팁을 좀 말씀을 드리면, 우리는 에어브러쉬로 도료를 뿜어낸다고 알고 있잖아요. 그런데 개념을 이렇게, 에어브러쉬는 더블 액션이지 않습니까? 그러면 반쯤, 버튼은 반쯤 누르면 공기만 나갑니다. 그때 공기만 나가고 더 당기면 도료가 나오잖아요. 도색은 에어브러쉬에 있는 도료를 거기다 칠한다는 것보다 에어브러쉬에서 나오는 바람의 도료를 태워서 보낸다고 생각을 해보세요. 그러면 어떤 효과가 있냐면, 처음에 에어브러쉬를 공기를 뿌립니다. 그럼 공기가 나가고 있잖아요. 지금 공기가 계속 나갑니다. 그러면 공기의 흐름이 만들어져 있는 상태에서 도료를 쓰는 거예요. 처음부터 얘를 한 번에 사용을 하게 되면 요 주변에 있는 공기들이 갑자기 나갑니다. 평소에 계속 바람을 계속 보내주고 있는 상태에서 도료를 뿌려줘야 반건조가 아니잖아요. 갑자기 뿌리면 요 안에 닫혀있던 공기가 확 뒤집어지면서 반건조가 나타납니다. 도료는 계속 뿌리고 있고, 에어는 계속 뿌리고 있고, 도료를 중간중간에 태워서 보낸다 싶으면 반건조는 훨씬 줄어들 겁니다. 그러면 반대로 이제 우리 뭐죠? 환기장치 스프레이 부스도 보면 보통 스프레이 부스에 팬이 전방에 달려 있는 경우를 많이 봤어요. 팬이 전방에 달려 있으면 우리가 여기서 에어브러쉬를 뿌려서 도료가 나갈 때 이 팬이 그냥 빨아들이게 됩니다. 그러면 모형에 묻고 나머지가 뒤쪽으로 흘러서 빠져나가는 게 아니고 그 뒤에서 와류가 생겨서 반건조가 생겨요. 그래서 팬이 가급적이면 하단 또는 대각선의 밑에 쪽으로 있는 게 좋습니다. 도료는 생각보다 무거워요. 우리가 착각하는 것 중에 이렇게 음식점 같은데 환기 시스템 보면 보통 환기 시스템이 위에 있어요. 한동안에는 위쪽으로 빨아내는 연기는 공기보다 가볍습니다. 그 연기는 떠요. 위에서 잡아서 끌어올리면 되지만 도료는 공기보다 무겁습니다. 가라앉아요. 그래서 환기 시스템이 아래쪽에 있는 게 중력을 이용해서 빨아들이는 방식이고 반건조가 없어지는 겁니다. 자동차 부스가 스프레이 부스가 다 하단 쪽에 필터가 달려있고 환기 시스템이 달려있는 이유거든요. 한때는 물을 막 내리거나 목욕탕에서 먼지 없는 곳에서 칠을 해야 된다 막 이런 얘기들도 예전에 많이 했는데, 사실은 물리적으로 조금 고민을 해보면 간단하게 해결할 수 있는 거거든요. 만약에 내가 쓰고 있는 게 팬이 뒤쪽에 달려있다. 그럼 그 팬을 그냥 뒤집어 보세요. 바닥 쪽으로 하게 거꾸로 놓고 위에서 뿌려보시면 생각보다 훨씬 더 깨끗하게 칠이 될 겁니다. 그리고 그렇게 하면 뒤에 있는 공기가 안 달라붙어서 먼지도 잘 안 나요. 그 칸막이를 이렇게 막아서 밑에다 하는 그런 거. 지금 만약에 이거 잠깐만 쓸게요. 이게 스프레이 부스면 이쪽에 이제 팬이 달려 있고 이렇게 보통 쓰잖아요. 그러면 얘를 그냥 이렇게 쓰고 요 벽을 한번 종이로 이렇게 막고서 여기서 뿌려보세요. 그러면 먼지도 안 붙고 반건조도 안 일어날 겁니다. 그러니까 도료를 던지면 도료는 중력 때문에 떨어지게 돼 있어요. 그러니까 당연히 이렇게 해놓고 이렇게 뿌려버리면 여기 가겠죠. 그런데 우리가 의식적으로 칠을 하면서 페니스는 살짝 기울이게 되지 않겠습니까? 그러면 그 중력을 이용해서 되게 효과적으로 빨아낼 수 있을 거예요. 이게 닫혀있는 공간에서가 되게 중요합니다. 내가 있는 공간이 닫혀있는 방 안에 있다. 그러면 공기는 어딘가 들어와야 빠져나갈 텐데 들어오는 데가 없이 무조건 공기를 집어넣는다고 환기가 되지 않거든요. 그러려면 자연스럽게 중력을 이용을 하는 게 주변의 공기를 사용을 하지 않게 됩니다. 중력을 이용하면 내려가는 팬 쪽에서 공기는 다시 올라오게 돼 있어요. 원래 대류 현상이라는 건 그렇게 움직이게 되어 있기 때문에 팬을 아래쪽으로 놓고 쓸 수 있는 방법. 그래서 제가 예전부터 책상이 있으면 책상 하단 쪽에 팬이 들어가는 거를 좀 고민을 했었는데, 지금 이제 제가 직업이 이제 전문 모형이다 보니까 회사에는 그렇게 팬은 설치를 해놨습니다. 그래서 전방에 팬이 없어요. 전방에 팬이 있으면 도료 낭비도 되게 심하고 반건조도 심하고 먼지도 많이 붙어요.
하단 쪽으로 있으면 이게 훨씬 더 줄어들 수 있다. 그런 팁을 좀 말씀을 드려봤습니다. 근데 선생님 그 아까 이쪽 선생님 얘기는 뭐냐면 네. 그 이제 등 쪽에서 이제 빨아들이잖아요. 네. 그럼 여기다가 칸막이 같은 거를 좀 살짝 써놓고 밑에다 공간을 두면 조금 어떨까? 근데 이렇게 되면 아무래도 이게 부피가 커지니까 그거는 어떻게 생각하세요? 이렇게 해가지고 그러니까 이런 방법을 쓴 적도 있어요. 박스를 만들어서 중간에 칸막이를 설치를 합니다. 팬은 여기에 달려있는데 구멍은 밑에 뚫려요. 네. 효율이 조금 떨어지죠. 효율이 떨어지지만 표면에 두는 것보다 효과가 훨씬 있습니다. 한 가지 팁을 드리면 밑에 쪽에 구멍을 낼 때 사선으로 두시는 게 좋아요. 네. 여기서 보면 여기가 전방 앞쪽이고 칸막이가 있으면 팬은 여기 달려있고 칸막이가 이렇게 있어서 얘가 하단 밑에 한 5cm 남겨놓은 거 있으면 좋아요. 그런데 이걸 사선으로 넣어주면 훨씬 더 효과가 있습니다. 공기는 좁은 데서 넓은 데로 빠르게 흘러요. 그래서 빨아들이는 구멍이 크지 않은 게 좋습니다, 사실은. 제 경험상으로는 사선을 넣는 것도 각도가 있어요. 아, 그 각도가 안 되면 와류가 생겨요. 그러니까 각도 맞춰서 사선도 넣어요. 밑에 한 5cm 정도? 저는 보통 5cm, 근데 그것도 상자 사이즈에 따라서 다릅니다. 이 부스의 사이즈가 어떤 거냐에 따라서 그 공간 여유가 좀 달라요. 그거는 테스트를 좀 이렇게 해보셔야 돼요. 각도는 그러면은 몇 도? 그거는 테스트 해봐야 돼요. 테스트 해봐야 돼요. 그러니까 그 20만 원대 후반에 모 업체에 스프링 부스가 있는데 그게 보면 쓰면 와류가 생겨요. 왜냐하면 이 각도가 안 맞더라고요. 제가 앞에를 5cm 정도 드니까 잘 빨려 나가더라고요. 그러니까 각도가 있어요. 그리고 그 업체가 좀 잘못됐던 게 그 빨려 나가는 그 테스트를 물로 하더라고요. 물은 무겁잖아요. 그러니까 와류가 생길 일이 없어요. 이게 잘못된 테스트를 해서 제품을 만드니까 그렇게 되더라고요. 팬이 너무 크거나 용량이 클 때는 좌우 측면에서 공기를 유입시켜 주는 것도 도움이 됩니다. 가능하면 팬을 사용을 할 때 내 몸에 먼지가 안 가게 하는 것도 되게 중요해요. 여러분들 몸에서 생각보다 정전기 많이 발생합니다. 그리고 에어브러시가 생각보다 공기가 나오면서도 정전기가 발생을 해요. 그래서 전전기를 또 먼지를 빨아들입니다. 그런데 이 공기를 내 쪽에서 안 쓰게 하는 게 제일 좋은 방법은 들어가는 벤틀레이터를 좌우에 두는 거예요. 빨아들이는 건 아래, 그리고 공기를 유입하는 건 좌우. 그러면 이 앞쪽에 제가 뿌리고 있는 공간엔 아무 바람이 생기지 않습니다. 그러니까 나중에 기회가 되시면 제 작업실에 오시면 제가 만들어 놓은 부스를 보시면 알 텐데 아무리 커다란 스프레이건을 뿌려도 제 몸에서는 공기가 흐르는 걸 느낄 수가 없어요. 그건 그 팬 안쪽에서 공기를 유입하고 빨아들이는 게 다 되는 겁니다. 예전에 그거를 제가 어떻게 알았냐면 호기심 천국이라는 프로그램이 있었어요. 거기에서 실내에 있는 공기를 빠르게 환기시키는 방법에 대해서 나온 적이 있는데 1m에 1m짜리 상자를 아크릴 상자를 만들어 놓고 모기향을 잔뜩 피워놓고 거기에 이제 그 팬을 하나 달아놓고 켰을 때 얼마나 빨리 없어지나. 그런데 그것보다 그 팬이 이게 그 상자면 바짝 붙여있는 것보다 살짝 뛰면 이 주변에서 공기를 빨아들여서 빠지기 때문에 환기가 훨씬 빠릅니다. 영상 같은 데서 보신 적 있을 거예요. 기다란 비닐관을 입으로 불어서 얼마나 빨리 부풀 수 있나. 그런데 그거에 가장 빠르게 할 수 있는 방법은 입에 대지 않는 겁니다. 약간 띄어서 하고 불면 이 주변의 공기를 같이 빨아들여서 집어넣기 때문에, 그런데 이 주변의 공기가 내 등 뒤에서 오지 않게 좌우에 뚫어주면 이 다른 먼지들이 들어가지 않고 그 자체에서 다 해결이 되는 거예요. 생각보다 되게 간단한 시스템인데 제품화한 곳이 없습니다. 그래서 개인적으로 작업을 하시거나 공간을 스프레이 부스를 제작을 하시면 그렇게 제작하시면 좀 더 괜찮은 먼지 없이 깔끔하게 칠할 수 있는 방법이 될 거예요. 세바디 대표님 그 스프레이 부스 개발해 보시죠. 지금 말씀하신 그대로 나오는 예. 공간이 있습니다. 거짓말하지 마세요. 들었지 않습니까? 그래서 사실 필터는 이게 되게 중요한데 필터는 팬에 달려 있으면 안 됩니다.
있습니다. 팬은 최대한 빨아내는 게 중요하기 때문에 벤틀레이트 들어가는 입구 쪽에 필터가 있는 게 중요해요. 근데 보통 대부분 빨아들이는 쪽은 필터가 없고 스프레이가 이제 도로가 나가니까 그쪽에다가 되는데 거기는 사실 큰 의미가 없습니다. 우리가 실내에서 쓴다고 해서 방 안에다가 뿌리지 않고 보통 창문이나 외부에다가 쏟게 되잖아요. 그럼 바깥에다가 필터를 두는 겁니다. 도로가 나가서 얹어지게. 부지포든 이거는 원래 앞쪽에 들어가는 게 아니고 팬 뒤쪽에 두는 거예요. 팬을 통과해서 뒤쪽에 매달려서 붙어버리도록. 그래서 이 개념을 좀 이해를 하시면 부스 제작하는 데 좀 더 도움이 되지 않을까. 그래서 컴프레서와 에어브러시에 대한 장비 다루는 거, 그리고 에어브러시 딱 보시기에도 좀 작업을 좀 해보셨어요. 예, 그럼 나와서 에어브러시 한번 에어브러시 쓰시죠. 거짓말하지 마시고 진실되기 위해서요. 가끔 쓰는데. 그럼 나와서 에어브러시 한번 해보시겠어요? 아니요, 그런 건 아니고 제가 말씀드리는 거는 보고 싶은 게 에어브러시 특히 니들 분해 조립하는 거 보면 약간 팁을 하나 드릴 수 있을 것 같아서 니들 집어넣고 그 다음에 뒤에 조여주지 않습니까? 요거 한번 네네네 평상시 안경하고 뭐 안 보여요. 그 꽂는 거는 뭐 사실 저도 안경 안 벗으면 잘 안 보여요. 네 그렇게 하시죠. 꽉 밀어. 살짝 당겨가지고 한번 니들 이렇게 빠져 있어요. 니들 조립하면 네 보세요. 네 그렇죠. 네 그냥 제가 조립하는 걸 한번 보여드릴게요. 니들이 빠져 있습니다. 니들 놓고 조여줬어요. 차이를 보셨어요? 자 보통 에어브러시 조립을 한다 그러면 니들 이렇게 뺀 다음에 그 전에 공기 넣고 쫙 하면은 빠글빠글 공기 올라오는 거 아시죠? 그냥 눌러도 공기가 올라올 때가 있을 거예요. 보통 니들을 이렇게 조립하시는 분들, 니들 집어넣고 이거 돌려가지고 조립하시는 분들 공기 빠글빠글 올라옵니다. 제가 하는 방법은 다시 보시면 아실 거예요. 니들 넣고 니들을 노즐에다가 밀어놓고 조립을 하셔야 돼요. 그런데 보통 얘를 그냥 니들을 앞에 놓고 그냥 조립을 합니다. 그럼 꽉 앞에가 달려있지 않아요. 그런데 그렇다고 있는 이건 하면 얘 딱 붙어버립니다. 그래서 습관을 조립을 할 때 뒤로 살짝 밀어서 조립을 합니다. 살짝 밀어놓고 조립하는 이 습관을 들이시면 그게 몸에 배면 니들에서 공기방울 빠글빠글 올라오거나 탁 눌러서 퍽 하고 나가는 현상은 없어질 겁니다. 근데 생각보다 이 니들을 밀어서 조립하시는 분들이 많지 않더라고요. 스프링건을 사용하는 건 스프링이 달려있어서 강제로 원래부터 밀려 있습니다. 그리고 새 에어브러시 샀을 때 제가 팁을 하나 알려드릴게요. 니들은 들어있는 상태에서 버튼을 뒤로 밀면 얘만 올라오잖아요. 그렇죠? 니들은 붙어있으니까 그럼 얘를 한 1mm 정도 올린 상태에서 얘를 조립을 하면 어떻게 될까요? 얘가 덜렁덜렁해요. 이때 새 것일 때입니다. 트리거를 2번 정도 탁탁 쳐주면 얘가 장력이 있어서 노즐에다가 팍팍 해서 자기가 자기 장력으로 황동인 노즐하고 얘가 딱 맞아집니다. 그게 원래 세팅이에요. 에어브러시 세팅, 니들 세팅. 빈틈없이 딱 맞출 때 쓰는 방법이에요. 그러고 다시 얘를 풀러서 살짝 밀어서 조립을 해주는 거죠. 니들이랑 노즐은 니들이 하는 그렇죠. 네. 그런데 노즐이 황동 제품들이 많기 때문에 많이 하면 점점 벌어져요. 그러니까 처음에 샀을 때 한 2번 정도 아니면 니들을 다듬거나 새 걸로 니들을 교환을 했을 때 한두 번 정도 탁탁 쳐서 길들이기 하거나 세팅을 해주면
그 공기 새는 거 없이 사용을 하실 수 있습니다. 제가 사용하는 에어브러시들은 사실 제가 20대 초반에 산 거라 한 30년 가까이 된 애들이에요. 한 25년, 27년씩 쓴 것들입니다. 근데 여전히 사용할 수 있는 건 장비를 이해하고 사용하는 방법이에요. 근데 요즘에 보면 장비에 대한 고민들은 많이 안 하고 기법에 많이 매몰되는 현상을 봐서 여러분들이 가장 기본적이고 기초적인 장비 다루는 것도 많이 서로도 얘기해 보시고 그리고 노하우를 서로도 좀 많이 섞으면 좋지 않을까 그런 생각을 해봤습니다. 저기 그 지역 방송 끄세요 빨리. 지역 방송 끄세요. 그 참관하러 온 사람 말 많네 그게. 저도 에어브러시나 장비 모형을 되게 옛날부터 했던 사람이어가지고 쓰는 장비가 좀 옛날 거 많이 씁니다. 그래서 리치펫, 올림포스 아니면 홀베인 이런 제품밖에는 사실 잘 몰라요. 근데 요즘에는 올림포스는 아예 제품이 안 보이더라고요. 올림포스가 리치펫보다 상위 모델이긴 한데 라피드 코리아라고 그 전문으로 수입하던 업체가 최근에 제가 보니까 없어졌더라고요. 홀베인 같은 경우는 중간에 필터가 들어있는 제품들이 있고 그래서 에어브러시 모형에다 쓰기에는 좀 나쁘고 그래서 저는 뭐 어쩔 수 없이 요즘에는 이제 리치펜밖에는 없는 것 같긴 한데 들어보니까 문제가 굉장히 잘 나온다는 얘기를 듣고 저는 이와다 같은 경우에는 스프레이건밖에는 거의 몰랐었는데 이와다도 많이 좋다고 하더라고요. 그러니까 이전에 인피니티라는 제품을 본 적은 있는데 좀 과하고 그리고 모형에다 적용하는 것보다는 일러스트 하는 사람들이 좀 더 낫지 않나. 정밀하다고 좋지는 않더라고요. 어느 정도 우리 도료에 맞는 특성들이면 한 3호 이상 정도는 쓰는 게 좋지 않을까 이렇게 생각을 해봤습니다. 저는 막선이라서 10,000원짜리랑 뭐 군대랑 해서 해본 뭐 별게 그 위험한 말입니다. 그거 했다가 나는 30만 이상기 좋다 이러면 싸움 되는 거 아시죠? 그거? 제가 한 가지 경험한 건 비싼 제품과 저가형 제품은 분명 중요한데 비싼 건 막 써도 돼요. 왜냐면 가공도 좋고 쓰는 소재도 좋습니다. 올림포스 리치펜은 라카 도르나 이런 게 막 2달, 3달 있어도 식료통에다가 담가놨다 써도 됩니다. 그런데 좀 저가형 제품들 예전에 대만에서 나온 건 되게 잘 달아줘야 돼요. 세척도 잘 해줘야 되고 싼 건 되게 조심스럽게 써줘야 됩니다. 왜냐면 가공이 낮아요. 그래서 고가를 쓰는 이유는 막 써도 돼서 고가를 씁니다. 그러니까 장비는 비싼 것일수록 막 써도 되고 싼 것일수록 잘 달아줘야 돼요. 싸다고 막 쓰고 고가라고 조심해서 써봤자 득이 될 게 없습니다. 그러니까 좋은 거 사서 막 쓰세요. 그냥. 뭐 궁금한 점 같은 거 없어요? 비협조적으로 나온다 이거지. 장비 다루다가 좀 불편하셨던 거 이런 거 좋은 걸 쓰면 이제 아무래도 잘 발리기보다는 약간 좀 더 막 써도 된다고 그러잖아요. 네. 일반적으로 이렇게 에어브러시를 쓰시면은 분해해서 청소를 자주 하세요? 아니면 그냥 어떤 분들은 보면 분해 청소를 거의 안 하시는 분들이 있는데 분해 청소를 해줘야죠. 네. 그리고 사용한 다음에 니들을 한 5mm 정도를 빼놓으시는 게 좋습니다. 공기가 통해야 안에가 고착이 돼서 붙지 않아요. 그러니까 고가 제품들은 오링보다는 테프론을 많이 쓰게 되고 저가 제품들은 오링을 많이 쓰는데 저가 제품일수록 그 오링이 맞닿아 있는 상태에서 신호가 나와 있거나 그러면 삭습니다. 변형이 오기도 하고요. 그래서 쓰시고 나면 니들은 풀러서 손으로 끝을 잡고 한 꼬집혀서 살짝 뒤로 빼준 다음에 고정을 해주시는 게 좋아요. 그래야지 공기가 계속 통해서 그 사이가 말라집니다. 그 도료 컵에서 이렇게 노즐 그 부분에 뭐 먼지 같은 것들이 껴서 이렇게 나중에 솔 같은 거 들어가면 덩어리가 나오고 그런 증상이 좀 있는데 그게 일반적인 거 아니고 관리를 똑바로 안 해서 그래요. 장시간 사용할 때 좀 나오는 특성이에요. 그러니까 도료도 어쨌든 마르잖아요. 니들이 계속 움직이면서 도료가 깨끗하게 나가는 상관이 없는데 이 도료가 잘 걸러지지 않거나 시간이 좀 돼서 안에 찌꺼기들이 조금 쌓여있는 애들은 그 노즐
공기가 니들 사이에 조금씩 쌓입니다. 장기를 오랫동안 사용하면 걔네가 조금씩 쌓이다가 한꺼번에 툭 하고 위로 보글보글할 때 이제 터져 나오는 많이 거예요. 했으니까 그러지. 그래서 그런 거는 청소 습관이 좀 중요해요. 지금 공기가 없어서 보여드리기가 좀 어려운데 보통 우리가 일반적으로 세척하는 방법이 신너를 집어넣고 보글보글해서 버려내지 않습니까? 그런데 에어브러시는 구성상 컵이 있고 컵에서부터 앞에 노즐까지 그리고 노즐에서부터 에어까지 단계가 두 단계로 나눠진다고 보면 돼요. 컵에다 넣고 보글보글 해가지고 버리면 이 컵과 이 노즐 사이가 아니고 이 에어와 컵 사이가 세척이 됩니다. 그러면 처음에 이제 도료를 컵에 있는 걸 이제 닦아낼 거 아니겠어요? 그런 다음에 신너를 넣어서 앞에를 막고 보글보글 하면 컵과 이 뒤쪽에를 세척을 합니다. 그런데 보통 앞에 세척들을 많이 안 하세요. 앞에 세척하는 방법은 도료를 놓고 그냥 당깁니다. 쏘고 나가고 있는 상태로 구멍을 막았다 띄었다 해주는 거예요. 그러면 노즐 쪽이 청소가 됩니다. 그리고 이 순간적으로 잡을 때의 압력이 꽤 높아서 찌꺼기를 퍽 하고 던져내요. 그래서 얘를 살짝 앞으로 기울여서 저 같으면 어떻게 하냐면 도료 처음에 넣고 닦습니다. 그 다음에 도료를 넣고 앞에를 막고 보글보글 버려요. 그 다음에 도료를 넣고 쏘면서 앞에를 막았다 띄었다 하면서 해줍니다. 그 다음에 얘를 병행을 해요. 보글보글 그러면 이 안팎에 있는 모든 찌꺼기를 다 청소할 수가 있어요. 그리고 그 청소하는 순간에는 압력을 높여줘야 됩니다. 최대한 높은 압력으로 청소를 해줘야 찌꺼기가 많이 안 남아요. 그럼 한 20년 써도 되죠. 청소할 때 도료를 넣는다고 신나. 처음에 신너를 넣죠. 도료를 씻어낼 때 그 정도 알아들으셨겠죠. 설마 계속 도료라고. 신너를 사용을 할 때 그리고 신너는 가급적이면 공업용 신너 많이 씁니다. 그래야지 강력하게 세척을 해주기 때문에 그리고 생각보다 아세톤은 세척력이 별로 없어요. 유분기는 아세톤이 잘 못 지워줍니다. 락카신나 공업용 락카신나가 오히려 더 잘 지워져요. 그게 아크릴 물감이든 에나멜이든 락카든 공업용 신나가 제일 낫습니다. 그래서 청소는 공업용 신나를 좀 사용을 하시는 걸 추천을 드려요. 저기 한 공업용 신나 쓰면 그게 브러쉬가 망가지지 않나요? 그렇기 때문에 니들을 살짝 분리를 해서 건조를 시켜야죠. 그리고 좀 더